আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহি তাআলা আলাইহি গেছইন মিশর সফরো। আর মিশর তো একটা ঐতিহাসিক দেশ, মিশরর লাইব্রেরিত হামাইছইন, কুতুবখানাত হামাইছইন, কারণ তাইন তো কিতাবর ফুক আছলা, খালি কিতাব পড়িতা। সুবহানাল্লাহ, আল্লায় স্মরণ শক্তি অলা দিয়া দিছিল। মিশরর কুতুবখানাত হামাইয়া কিতাব পড়িতরা পড়িতরা একটা কিতাব তান বড় পছন্দ লাগছে। অখান আউয়াল থাকি আখের পড়িয়া আর লাইব্রেরির জিম্মাদার যিন এনরে কইলা, "অখানতা আমারে দেউক্কা, আর আমি অখানতা লইয়া দেশো গিয়া অখান লেখিয়া আমি ছাপা করমু, আর মানষে ফায়দা পাইবা।" কুতুবখানার জিম্মাদার যিন, লাইব্রেরির জিম্মাদার যিন, এইন কইলা, "হজরত, আমরার ইন থাকি কেউররে কুন্তা দিবার নাই, আপনেও পড়িয়া যাইতা পারইন আর যা লইয়া যাইতা পারইন, কিতাব দিবার কুনু সিস্টেম নাই।" অউ তাইন কিতা করলা, অখান আরকবার পড়িছইন, আর পড়িয়া এরপরে মিশর থাকি সফর করিয়া দেশো আইছইন ইন্ডিয়াত। অনো আইয়া অউ কিতাব অখান লেখছইন, হউ যে কুতুবখানাত পড়িয়া আইছইন, আর অনো আইয়া কিতা করছইন? লেখছইন। লেখিয়া অখান পাঠাইছইন আবার মিশর, যে তুমিতাইন হউ কিতাবর লগে মিলাইয়া দেখিও চাইন, অখানর মিল অইছে না কুনু বেশকম, বেশকম থাকলে অখানতা সংশোধন করিয়া দিও। ইতায় কিতাব লেখা ইখান পাইয়া হিখানর লগে মিলাইয়া দেখইন, একবারে দাড়ি কমা কুন পর্যন্ত হুবহু। এইন অইলা শাহে আনোয়ার কাশ্মীরি, শাহে আনোয়ার কাশ্মীরি।